สบายดีเด้อ สบายดีพ่อแม่พี่น้อง มื้อนี้ก็เช่นเก่าเช่นเคย เข้าครัวกันอีกแล้ว มื้อนี้ก็ได้ เห็นหน้าข้อยก็อย่าฟ้าวแบบด่ามงด่าม่า อย่าฟ้าวด่ากันเด้อพี่น้อง เพราะว่าบางคนก็อาจสิว่าเห็นเพจข้อยเทื่อใด เห็นหน้าข้อยเทื่อใดก็บ่มีหยังหลาย มีแต่เฮ็ดกับข้าวกับน้ำ มีแต่สิกินอย่างเดียว มันบ่แม่นพี่น้อง เวลาที่ว่าข้อยมาเฮ็ดคลิป มาลงคลิปนี่นะ มันก็มีเวลาเดียว นั่นก็คือเวลาเฮ็ดกับข้าวกับน้ำให้ลูกให้ผัว มื้อเช้าข้อยก็ไปเฮ็ดงานมาแล้ว ได้เงินมาแล้ว แล้วข้อยก็มาเฮ็ดกับข้าวกับน้ำ เข้าครัว เอาเฮ็ดกับข้าวกับน้ำให้ลูกให้ผัว แล้วก็มาตัดต่อคลิปลงเพจเนาะพี่น้อง คันบ่เฮ็ดมันก็บ่ได้เงิน เงินในอากาศ ถามว่าได้จริงบ่ ก็ได้จริงเนาะ แต่ว่าเฮาก็ต้องขยันโพสต์ดุๆ แล้วก็หมั่นมาแบบว่ามาตัดขอกตัดคลิป หรือว่าหมั่นลงภาพนอกภาพนิ่งจั่งซี้นะพี่น้อง คันเพจของเฮาหั้นนะ มันบ่เคลื่อนไหว มันก็บ่ได้เงินใด ก็คือเฮาไปเฮ็ดงานหั้นแหละเนาะ ถ้าหากว่าเฮาอยากได้เงินกับเจ้า เฮาก็ต้องไปเฮ็ดงาน ถ้าไปแล้วไปยืนเบิ่งเขาเฮ็ดงาน หัวหน้าเฮาก็บ่จ่ายเงิน ก็จะเป็นประมาณนั้นเนาะพ่อแม่พี่น้อง เพราะฉะนั้นแล้วก็ ผู้ใดเป็นครีเอเตอร์ใหม่ๆ ครีเอเตอร์ซั้นดอก เว้าผิดอยู่พี่น้อง เว้าผิดก็ขอโทษเด้อ ผู้ใดแบบเฮ็ดคลิปใหม่ๆ แบบว่าลองเฮ็ดเพจใหม่ๆ ก็สู้ๆ ซะ ว่าซั่นซะ สู้แล้วก็ ถ้าหากว่ามื้อใดมื้อหนึ่งเห็นเงินเข้าบัญชีก็สิมีแบบว่า ก็หายเหนื่อยพ่อแม่พี่น้อง เงินในอากาศ ถ้าอยากได้ก็ลงคลิปดุๆ โพสต์ดุๆ เด้อพี่น้อง คือข้อยนี่ล่ะ บางเทื่อโพสต์ไปมีคนเบิ่งแหน่ บ่มีคนเบิ่งแหน่ก็บ่เป็นหยังเนาะ เพราะว่ามันก็เป็นงานอดิเรกไปแล้วพี่น้อง ถ้าหากว่ามื้อใดบ่ได้โพสต์นี่ก็คือว่ามันขาดอีหยังนี่แหละ เพราะฉะนั้นแล้วข้อยก็ลงไปซั้นล่ะพี่น้อง ลงมีคนเบิ่งแหน่ บ่มีคนเบิ่งแหน่ก็บ่เป็นหยัง ก็บ่ซีเรียส เพราะว่างานประจำเฮาก็มีว่าซั่นซะ ถ้าหากว่าบ่มีงานประจำนี่ ค่อนข้างจะซีเรียสหน่อยหนึ่ง แต่ว่าข้อยก็เฮ็ดงานไปนำ แล้วก็ลงคลิปลงอีหยังเป็นอาชีพเสริมว่าซั่นซะเนาะ ได้เงินก็ดี บ่ได้ก็บ่เป็นหยัง พี่น้อง ก็ถือว่าเป็นการเอนจอยไปในโตว่าซั่นซะ บาดนี้ก็มาเข้าเรื่องเมนูของเฮาต่อ มื้อนี้ก็เมนูที่จะเฮ็ดก็เป็นเมนูที่แบบว่าเคยกินดุ แล้วก็เฮ็ดประจำว่าซั่นซะ เป็นเมนูโปรดของลูกชายอีกเมนูหนึ่ง เมนูสปาเกตตี้คาโบนาร่าพ่อแม่พี่น้อง ก่อนอื่นเนาะก็ค้างหม้อกระทะ แล้วก็ตั้งน้ำมันให้มันร้อนแล้วเอากระเทียมลงไปผัด แล้วก็เอาเนื้อหมูที่ว่าหั่นแล้วนะพี่น้อง เอาลงไปผัดจนมันสุกเนาะ หลังจากมันสุกแล้วก็เอาเห็ดลงไปผัดจนแบบว่าเห็ดเริ่มสุกพู้นแหละเนาะ แล้วก็เอาหอมป้อมเทลงไปเด้อพี่น้อง มื้อนี้หั้นข้อยจะใส่หอมป้อมนำ ธรรมดานี่ข้อยก็จะบ่ใส่หอมป้อมเด้ เพราะว่าหยัง ธรรมดานี่จะใส่ผักชีฝรั่ง แต่ว่าผักชีฝรั่งบ่มีพี่น้อง มันมีแบบแห้ง ข้อยย้านมันบ่หอมว่าซั่นซะ ข้อยก็เลยแบบว่าเอาหอมป้อมใส่ ย่าก็บอกว่าเอาหอมป้อมหรือว่าผักชีใส่ก็ค่อนข้างแซ่บคือกันพี่น้อง หลังจากเอาผักชีใส่แล้วก็เทนมลงไปเนาะ เทนมลงไปแล้วต้มแบบว่าจนมันเข้มข้นพู้นแหละพี่น้อง ให้มันเฟือด ให้มันฟด ให้มันเดือดดีๆ หลังจากนั้นก็เอาเส้นสปาเกตตี้ที่ว่าเฮาต้มแล้วหั้นนะ เทลงไป แล้วข้อยก็จะปรุงรสนี่ก็ ปรุงรสก็ปรุงด้วยคนอร์ ธรรมดานี่ก็จะใส่แค่เกลือ แต่ว่ามื้อนี้ก็ใส่คนอร์ลงไปนำพี่น้อง แล้วก็ใส่เกลือนิดนึง บ่ได้ใส่หลายเนาะ ธรรมดาต้มเส้นสปาเกตตี้นี่เด้อพี่น้อง ถ้าหากว่าเวลาเฮามาผัดหั้นนะเนาะ เวลามาผัดใส่นม หรือว่ามาผัดใส่เครื่องที่ว่าเฮาผัดแล้วหั้นนะ บ่อยากให้เส้นสปาเกตตี้มันขาดเด้อพี่น้อง เวลาเฮาต้มหั้นนะ เขาเจ้าตั้งเวลาที่ว่าในถุงหั้นนะพี่น้อง ในถุงสปาเกตตี้หั้นนะ ประมาณ 15 นาที แต่ว่าบ่ต้องต้มฮอดประมาณ 15 นาทีเด้อ เพราะว่าหยัง เวลาเฮาเอามาผัดหั้นนะเนาะ เส้นสปาเกตตี้มันจิบ่ได้ขาด แล้วมันจิแบบว่า มันจิบ่ได้เละว่าซั่นซะ เพราะฉะนั้นแล้วข้อยต้มประมาณนี้ก็ประมาณ 12-13 นาทีนี่แหละเนาะ เพราะว่าเฮาก็ต้องเอามาผัดใส่แบบว่าใส่เครื่อง ใส่นมจั่งซี้นะ เพราะว่ามันจะบ่เหลว หรือว่ามันจะบ่เละพี่น้อง เวลากินมันจะได้เป็นเส้นแบบสลวยงามว่าซั่นซะ มันจะได้แซ่บ เห็นบ่ สีสันหน้าตาเมนูมื้อนี้พี่น้อง สำหรับสปาเกตตี้คาโบนาร่า เป็นเมนูที่แบบว่าลูกชายมักกินพี่น้อง แต่ว่ามื้อนี้ก็เป็นอาหารจานที่สองเด้อพี่น้อง แล้วก็มีอาหารจานที่หนึ่ง อาหารจานที่หนึ่งนี่ก็บ่มีหยังหลายเด้อ เฮ็ดซุปไข่พี่น้อง หน้าตาน่ากิน น่ากิน อันนี้ก็เป็นซุปไข่ ซุปไข่นี่ก็ต้มน้ำฟดๆ แล้วก็ต้มไข่ ก่อนหน้านี้ข้อยก็ต้มใส่เส้นสปาเกตตี้พี่น้อง แล้วเส้นสปาเกตตี้ที่ว่าข้อยต้มใส่ไข่ ข้อยก็ล้างเรียบร้อยแล้วเด้อพี่น้อง ล้างอย่างดีว่าซั่นซะ เดี๋ยวก็จิมีดราม่าว่าต้มไข่ใส่เส้นสปาเกตตี้ ข้อยล้างเรียบร้อยแล้วเด้อพี่น้อง แล้วก็ซุปมันก็ค่อนข้างจะแซ่บพี่น้อง ซุปก็ได้ ซุปไข่